ปี้น้องต้านผู้ฟัง เพราะตางสถานีมีก๋านถ่ายทอด แล้วป้อหลวงก็มีภารกิจ มีภารกิจตี้ต้องทำนะ ไปทำธุรกิจเกี่ยวกับอาชีพของตั๋วเก่าอะ ปี้น้องต้านผู้ฟัง จีวิตของคนเฮานั้นจะต้องสัมพันธ์กับอาชีพ จะต้องเยียะก๋าน อู้ต๋ามกำจาวบ้านเนี่ย ต้องเยียะก๋านทำงาน เยียะอันนั้นทำอันนี้ หื้อมันมีรายได้ ยิ่งภาวะเศรษฐกิจอย่างตี้เฮาฮู้เฮาหันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่เยียะหยัง บ่ทำหยังหื้อมันก่อเกิดรายได้ มันจะอยู่ยากในสังคมยุคปัจจุบันนี้ อู้ต๋ามภาษาจาวบ้านเนี่ย ในสมัยก่อน ปี้น้องต้านผู้ฟัง บ่ว่าจะเป๋นบ้านเหนือ บ้านใต้ บ้านตี้ไหนๆ เนี่ย เวลามีก๋านมีงานก็จะมักจะไปมาหาสู่ เวลาเจ็บเวลาเป๋นก็เอี้ยวหากั๋น ปี้น้องต้านผู้ฟัง เต๋มบ้านเต๋มจอง ภาคก๋างวันนี่ไปเยียะก๋านทำงานต๋ามหน้าตี้ของใผของมัน ต๋อนเย็นก็มาเอี้ยวหากั๋น โดยเฉพาะเวลามีก๋านเจ็บเป๋นบ้านเหนือบ้านใต้เนี่ย ปี้น้องต้านผู้ฟัง แต่ในยุคปัจจุบันเนี่ย กับแต่ก่อนเนี่ยมันต่างกั๋นนัก สังคมมีก๋านพัฒนานักขึ้น สิ่งแวดล้อมอะหยังต่างๆ ก็มีก๋านเปลี่ยนแปลงไป ก๋านทำมาหากิ๋น อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง ยุคสมัยแต่ก่อนนี่ เต้าตี้เฮาฮู้เฮาหันนี่ คนเฒ่าคนแก่นี่เปิ้นจะบอกว่า ตี้นอนน่ะ ขอหื้อมีตี้นอน มีตี้อยู่ แล้วก็ตี้กิ๋นเนี่ย ไปเซาะกิ๋นเอาตังหน้า อี้เนาะ กำของคนเฒ่าแต่ก่อน มันมาได้เหียในยุคปัจจุบันเนี่ย ตื่นมาก็ยังนก ต้องบินไป ฮ่อมใผฮูมันน่ะ ฮ่อมหนูหนูไต่ ฮ่อมในในติว ค่ำบ่เถิงจะปิ๊กบ้าน เฮาจะมาเซาะหากิ๋นต๋ามบ้านต๋ามจอง มาเยียะกิ๋นคนเดียวนี่ บ่ตันก๋านน่ะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันนี่น่ะ และแถมประก๋านนึ่ง อันตี้มันเปลี่ยนไปนักตี้สุดคือก๋านกิ๋น ในสมัยก่อน เวลาจะกิ๋นข้าวเติงคาบข้าวมานี่ แต่ละครอบครัวจะนั่งกิ๋นข้าวตวยกั๋นเป๋นหมู่เป๋นจุมเนาะ บ้านนั้นมีกี่คนนั่งแว่นขะทก กิ๋นข้าวตวยกั๋น อู้กั๋นไป ได้ก๋านได้งานลูก ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันเป๋นอย่างอั้น บ่ได้กิ๋นละ บ่ตันกิ๋นละ อันนี้ก็มาเล่าหื้อฟัง แล้วอากาศ เมื่อบ่กี่อาทิตย์ตี้ผ่านมานั้นก็มีก๋านแจ้งประชาสัมพันธ์ว่า โอ้ หลังจากสงกรานต์มาเนี่ย โรคโควิดเนี่ยมันเปลี่ยน หื้อระมัดระวังสุขภาพร่างก๋าย บ่าเดี่ยวนี้ตี้หั้นเป๋นตาอั้นคน ตี้นี่เป๋นตาอี้คน อันนี้คือโควิด ไวรัสโควิด ตี้มันมาพรากจีวิต พรากเอาจีวิตของคนเฮาตังหลายเนี่ยไปหลายละ หลังสงกรานต์นั้นมันปิ๊กมาแถม อันนี้เป๋นภัยจากโรคาพยาธิตี้มันมาต๋าม จะว่าธรรมชาติก็แม่น มันจะมาจากสิ่งแวดล้อม มันจะมาจากอากาศ ภัยแถมประก๋านนึ่งคือภัยจากมนุษย์ตวยกั๋น ภัยจากคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง คนเฮานี่ ในยุคปัจจุบันเนี่ย จิตใจ๋มันเป๋นบางคนนะ ปี้น้องต้านผู้ฟัง อย่างตะกี้นี่หลายๆ คน เปิ้นฟังธรรมะ เปิ้นโทรเข้ามาอู้ธรรมะ กับพระเถระครูบาอาจ๋ารย์ตี้เปิ้นมาแสดงธรรมตางสถานี อันนี้ถือว่าเปิ้นเป๋นพุทธมามกะ บ่ว่าจะเป๋นแม่ญิงป้อจาย เป๋นผู้ตี้มีจิตใจ๋งาม น่ายกย่องหื้อเป๋นบุคคลตั๋วอย่าง เป๋นตั๋วอย่างกับลูกกับหลานน่ะ ปี้น้องต้านผู้ฟัง คือละอ่อนมันตึงมาฟังธรรมฟังเตสน์ อย่างเฮาอะ มันตึงฟัง นอกจากคนสูงอายุสูงวัยตังหลายเหล่าเนี้ยฟังแล้วเอาไปถ่ายทอดหื้อเขา ไปถ่ายทอดหื้อเขา จะไปอู้ลึกซึ้ง ถ้าอู้ลึกซึ้งเขาก็บ่ฟัง เหมาะลุกหนี ต้องจับใจ๋ความว่าสิ่งนั้นดี สิ่งนั้นบ่ดี อู้อะหยังก็ต้องมีเหตุผลตวยน่ะ อู้กับละอ่อนปัจจุบันนี้นะ ปี้น้องต้านผู้ฟัง ก็เดี๋ยวมันย้อนถามเป๋นจาใดอะ ในสมัยก่อนนั้น เวลาคนเฒ่าคนแก่ ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย เปิ้นบอก อันนั้นไปเยียะเน่อบ่ดี อันนี้บ่ดี หลายๆ อันหลายๆ อย่างตี้เฮาจะไป เปิ้นบอกไป ไป เฮาบ่ไปแล้วลูก ปี้น้องต้านผู้ฟัง แล้วละอ่อนบ่าเดี่ยวมันอย่างอั้นน่ะ ห้ามบ่ได้ ห้ามบ่ได้ นอกจากห้ามบ่ได้แล้วมันยังบ่ฟังกำ ใค่เอากำตวยซ้ำๆ เนาะ เพราะฉะนั้นเฮาจะต้องจ้วยกั๋นน่ะ ปี้น้องต้านผู้ฟัง ประคับประคอง โดยก๋านนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า นำเอาลูกเต้าเหล่าหลานเนี่ยเข้าวัดนะ เข้าวัด แนะนำเขาไป ใจ๊เขา ด้วยเพตุบายเนาะ เปิ้นฮ้องว่ามี ต้องจ้างใจ๊เขาอะ ปี้น้องต้านผู้ฟัง ไปส่งอี่แม่ไปวัดกำโล ขึ้นบนวิหารก็หื้อเขาติ้วซ้าของกิ๋นของตาน ขึ้นไปบนวิหารกราบพระกราบเจ้า เริ่มแรก ต้องจักจูงเขาไปละ เพราะคนไหนตี้มีจิตใจ๋ใฝ่ตางธรรมเนี่ย ปี้น้องต้านผู้ฟัง จิตใจ๋มันจะงาม สุขภาพก็จะดี ถ้าหมั่นทำ ทำไป ทำไป ทำไปเนี่ย ในอนาคตมีครอบครัว มีลูก มีเต้า ลูกเต้าก็จะเป๋นคนดี ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าคนตี้เปิ้นบ่ไปบ่ดีนะ มันดีหมดอะ คนเฮาเนี่ย มีดีเหมือนกั๋นทุกคน ปี้น้องต้านผู้ฟัง แต่สิ่งตี้มันหายากก็คือคนตี้มีความดีและมีความเสียสละ สิ่งตี้ค้นหากั๋นตึงวันตึงวันก็คือความเอื้อเฟื้อตี้มาจากใจ๋ของคน ตึงวันนี้สิ่งตี้น่ากลัวตี้สุดคือภัยจากคนเหมือนกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มันเอากั๋นต๋ายแต๊ ปี้น้องต้านผู้ฟัง จะไปฟังก้าเพลง จะไปฟังก้าละคร เวลาดูทีวีอะ เปิดโทรทัศน์อะ ก็หื้อดูข่าวพ่อง ในเฟซในไลน์ก็อย่างเดียวกั๋น ในยุคปัจจุบันนี่ใผเยียะอะหยังตางเหนือตางใต้นี่มันจะฮู้จะหันกั๋นหมด ปี้น้องต้านผู้ฟัง แป๊บเดียวฮู้หมด ทั่ว แทบจะไปทั่วโลกนะ ในสมัยก่อนนี่ เต้าตี้จ๋ำได้ มันบ่ค่อยตันสมัยเต้าใดจะฟังก้าข่าวจากสถานีวิทยุแห่งประเทศไทยนั้นน่ะ ฟังต๋อนเจ๊า 7 โมงเปิ้นก็ออกละ สัก 8 โมงนี่ก็ไปเยียะก๋านของใผของมัน ส่วนใหญ่ไปเยียะก๋านต๋ามไฮ่ต๋ามสวน คนในยุคแต่ก่อน อันนี้ก็มาเล่ามาอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง มันเป๋นช่วงจังหวะตี้เฮาตังหลายได้เกิดมาเป๋นคนกับเปิ้น แล้วเฮาตังหลายเนี่ยเป๋นผู้ตี้มีความประเสริฐกว่าสรรพสิ่งตังหลายในโลกมนุษย์นี้ เฮายังประเสริฐกว่าคนเหมือนกั๋นแหมหลายคนตี้เปิ้นต้องประสบภัยในตั๋วของเปิ้นเองอะ บางคนก็เป๋นง่อย บางคนก็เป๋นพิการ บางคนก็บ่มีแข้งบ่มีขา แต่สติปัญญามี เนี่ย อันเนี้ย ปี้น้องต้านผู้ฟังลองสังเกตผ่อเต๊อะ อย่างคนพิการเนี่ย เปิ้นยังมีจิตใจ๋ใฝ่ตางธรรมนะ ปี้น้องต้านผู้ฟัง โอ้ ได้ร่วมสร้างความดี เป๋นตั๋วอย่างหื้อกับคนตังหลายตี้สมประกอบทุกประก๋าน เพราะฉะนั้น เฮาเป๋นคนตี้จะไปไหนก็ได้ ามีอะหยังทุกอย่างเนี่ย ครบถ้วน ปี้น้องต้านผู้ฟัง ใค่ไปไหนก็ได้ไป บ่ได้น้อยใจ๋ในชีวิต ถ้าเฮาเป๋นคนขยันหมั่นเพียร ปี้น้องต้านผู้ฟัง อะหยังก็ทำไปตี้มันได้สตางค์ ได้นักได้น้อย อย่าไปสนใจ๋ หื้อมันอยู่ได้ ประคับประคองตนเองหื้ออยู่ได้ เจื้อมันจะดีมันตึงดีอะ ปี้น้องต้านผู้ฟัง ถ้ามันจะรวยมันตึงรวย จะไปกึ๊ดเหมือนนกเนี่ย ถ้าบ่แข็งแรงบินไปก็ตกลงปะ ถ้าแข็งแรงบินไปได้ไก๋ อันนี้ก็มาเทียบหื้อฟังเน่อ ปี้น้องต้านผู้ฟัง วันนี้ก็เป๋นวันพฤหัส ทุกวันพฤหัสเฮาจะมาปบปะกั๋นตางสถานีวิทยุแห่งนี้นะ และวันนี้นั้นได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี บอกว่าหื้ออยู่ไปเถิง 5 ทุ่มเน่อ ด้วยต้านเจ้าคุณสุวรรณเมธี ต้านน่าจะติดภารกิจ ปี้น้องต้านฟัง เพราะป้อหลวงก็บ่ได้ติดต๋ามข่าวคราว บ่ได้ติดต๋ามวิทยุเลย เพิ่งมาเข้ารายก๋านเนี่ย เนื่องจากว่าภารกิจน่ะ เพราะว่าทุกคนน่ะ ปี้น้องต้านฟัง มันมีความสัมพันธ์กับอาชีพ อาจจะต้องทำอันนั้นทำอันนี้ อยู่บ่ได้ บ่ได้ละ ยิ่งปี๋เดือนวันมันเปลี่ยนไปแล้วมันเวยตวยอะ ปี้น้องต้านฟัง มอมแมบ มอมแมบก็เสี้ยงวันเลยอะ วันนี้บ่ตันหยัง ปอวันตี้ 11 ละ อายุผ่านเฮา อายุเฮานี่เสี้ยงไป 11 วันแล้วนะ ปี้น้องต้านฟัง ของเดือนพฤษภาเนี่ย วันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม เถิง 5 ทุ่ม แล้วก็เสาร์อาทิตย์ อย่างวันเสาร์นี่ก็จะปบปะกั๋นตั้งแต่ 4 โมงเถิง 6 โมงแมลง วันอาทิตย์ก็บ่ายโมงเถิงบ่าย 3 แล้วก็ 5 โมงเถิง 6 โมง วันๆ นี่มันบ่แน่นอนนะ ปี้น้องต้านผู้ฟัง บางทีเสาร์อาทิตย์สถานีติดภารกิจ บางทีสถานีว่าง ป้อหลวงซ้ำไปติดภารกิจแถมเนี่ย ช่วงนี้ก็เป๋นก๋านเตรียมความพร้อมของหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เพื่อจะนำหมู่บ้านตี้มีความพร้อม หมู่บ้านตี้เป๋นชุมชน ความเข้มแข็งของคนในสังคมชุมชน มีความสมัครสมานสามัคคี ฮักกั๋น อยู่ตวยกั๋นเหมือนปี้เหมือนน้อง เฮาจะฮ้องเป๋นภาษาจาวบ้านรวมๆ ว่า เป๋นสังคมชุมชนหมู่บ้านตี้มีความพร้อม ตี้จะเข้าไปฮับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดิน ในปี๋นี้เดือนสิงหา ปี้น้องต้านผู้ฟัง ต๋ามตี้ได้แจ้ง เปิ้นได้แจ้งมาน่ะ เปิ้นจะมีต๋าราง หื้อนำเอาหมู่บ้านต้นกล้าตี้มีความพร้อม ไปฮับพระราชทานเงินขวัญถุงกองทุนแม่ของแผ่นดินตี้กรุงเทพมหานคร ในช่วงเดือนสิงหา ช่วงเดือนสิงหา แล้วในช่วงเดือนพฤษภา มิถุนานี่ก็ตั้งวันตี้ จ๋ำบ่ค่อยได้ ความจ๋ำบ่ค่อยดีน่ะ ปี้น้องต้านผู้ฟัง ดูเหมือนว่า 12 เถิง 15 น่ะ ก็จะมีก๋านประชุมภาคเหนือต๋อนบน แปดจังหวัดภาคเหนือเนี่ย โดยจะไปประชุมกั๋นตี้จังหวัดละปูน ปี้น้องต้านผู้ฟัง ป้อหลวงก็ยังบ่ได้ดูต๋ารางเตื้อว่า เอ๊ะ มันตรงกับอะหยังพ่องนะ และก็ก๋านงานบางอันบางอย่าง อย่างอาชีพตี้เฮาทำอยู่เนี่ย ตึงวันนี้จะทำเกี่ยวกับเครื่องสืบจะต๋าพ่อง นี่บ่ใจ้โฆษณาเน่อ มาอู้ฟัง บางผู้บางต้านบ่เข้าใจ๋ว่าเฮาอยู่บ่ดาย โทรหาติ๊กๆ โทรหาติ๊กๆ แต่เฮาเยียะอะหยังป้อมเป๋นได้เยียะ และส่วนใหญ่ปี้น้องต้านผู้ฟัง โทรศัพท์ของป้อหลวงนี่เฮาจะบ่เปิดเสียง มันบ่ค่อยได้ยิน เพราะฉะนั้นถ้าใผมีธุระอะหยังจะโทรหานี่ ส่งไลน์ไว้ ฝากข้อความไว้ เดี๋ยวถ้าโอกาสมีเวลาว่างก็จะมาเปิดอ่าน แล้วจะโทรปิ๊กไป แล้วจะมานั่งอู้โทรศัพท์เป๋นชั่วโมงชั่วโมง มันเป๋นไปบ่ได้ พี่น้องต้านฟัง เพราะว่ามันมีภารกิจตี้ต้องทำวันๆ เนี่ย ถ้าไปอยู่ในห้องก็ต้องลงไปเยียะตังลุ่ม แล้วตังลุ่มก็ต้องขึ้นมาในห้องนะ อากาศ หรือว่าสิ่งแวดล้อม พิษตางธรรมชาติ ก็เกี่ยวกับอากาศเนี่ย มันฮ้อน พี่น้องต้านผู้ฟัง ฮ้อนเกิน บางทีเฮานั่งอยู่บ่ดายนะ เหื่อไหลนะ เหื่อไหล เพราะฉะนั้นอากาศมันฮ้อน ถ้าเฮาปรับตั๋วเฮาได้ก็คือทำจิตใจ๋หื้อสบาย บ่หื้อกังวล จะไปหื้อจิตใจ๋ตั๋วเก่าเร่า รุ่มร้อนนะ ความห้าวหาญน่ะของคนเฮาเนี่ยมันมี พี่น้องต้านผู้ฟัง ถ้าเฮาปล่อยจิตใจ๋เป๋นไปต๋ามอารมณ์เนี่ย มันจะทำหื้อควบคุมจิตใจ๋บ่ได้ เมื่อเฮาควบคุมบ่ได้ อากาศมันฮ้อนนักเข้า นักเข้า นักเข้า เส้นเลือดแตก เนี่ย มีหลายคนนะ พี่น้องต้านผู้ฟังลองติดต๋ามข่าวผ่อก่อ บางคนนั่งกิ๋นข้าว โดยเฉพาะพี่น้องตางกรุงเทพฯ นี่ อากาศมันฮ้อน แต่บ้านเฮามันเป๋นเกิ่ง เป๋นเต้าตั๋ว พี่น้องต้านผู้ฟัง ตั้งแต่ต๋อนล่างลงไปเถิงกรุงเทพฯ เนี่ย มันเป๋นภัยต่อคนสูงวัยสูงอายุ บางผู้บางต้านนั่งกิ๋นข้าวอยู่ดีต๋ายหงาย ต๋ายไปหน้าซื่อ อันเนี้ยก็ต้องพยายามประคับประคองจิตใจ๋ตั๋วเก่า ถ้าจิตใจ๋เฮาดีบ่ขุ่นมัวนะ เฮาบ่มีอารมณ์ อารมณ์เนี่ยมันปาหื้อเป๋นไป พี่น้องต้านผู้ฟัง อากาศของธรรมชาติ หรือว่าสิ่งแวดล้อมมันจะเป๋นจะใดก็แล้วแต่ละ บ่ต้องไปสนใจ๋มัน ทำใจ๋ตั๋วเก่าหื้อเยือกเย็น ก่อนจะหลับจะนอนก็ไหว้พระสวดมนต์ เจ๊ามาก็ทำภารกิจอะหยังเสร็จ ล้างหน้าล้างต๋าเสร็จก็มากราบพระแถมรอบนึ่ง แล้วก็ไปตรวจน้ำ แล้วเถิงจะทำอาหารก๋านกิ๋น ถ้าใผทำได้อย่างอี้ตึงวันตึงวัน พี่น้องต้านผู้ฟัง เฮาต้องตรวจน้ำ เถิงเจ้ากรรมเจ้าเวร เถิงเตวบุตรเตวดาตี้ฮักษาต๋นตั๋วแห่งเฮา เถิงป้อเถิงแม่ เถิงบรรพบุรุษ เถิงเปื้อนเถิงฝูง เถิงสิ่งตี้มีจีวิตและบ่มีจีวิต มันจะได้ผ่อนคลาย พี่น้องต้านผู้ฟัง ความตุ๊กข์ บ่ว่าจะเป๋นตางด้านก๋าย ตางด้านจิตใจ๋ของเฮา มันจะผ่อนคลายลงได้ ลองนำปฏิบัติผ่อเน่อ ลองนำปฏิบัติผ่อเต๊อะ อันนี้ก็เอามาอู้มาฝาก บ่ใจ้มาสอนเน่อ พี่น้องต้านผู้ฟัง ก็เป๋นรายก๋านตี้ได้ฮับก๋านอนุเคราะห์เมตต๋าจากคนฟัง ได้ฮับก๋านอนุเคราะห์เมตต๋าจากตางสถานี หื้อนำเอาสาระจากประสบก๋ารณ์พ่อง จากก๋านตี้ได้จดจ๋ำ ได้ยินได้ฟังมา ก็มาเล่ามาอู้ฟัง ตี้หันว่ามีประโยชน์ พี่น้องต้านผู้ฟังสามารถนำไปประดับสติปัญญาได้ นำไปนะ ผสมผสานกับความกึ๊ดของต้านนะ หลายอันหลายอย่าง พี่น้องต้านผู้ฟัง มันบ่ใจ้มีโฮงเฮียนสอน ก๋านเดินจีวิตของคนเฮาเนี่ย มันบ่ใจ้มีโฮงเฮียนหรอกนะ โฮงเฮียนมันก็สอนหนังสือ เฮาอ่านออกเขียนได้ เมื่อเฮาอ่านออกเขียนได้ เฮาเฮียนฮู้ไป เฮียนฮู้ไป มันก็เกิดสติปัญญา แต่ตางด้านจิตใจ๋จะต้องนำเอาศีลเอาธรรม คือว่าทำดีได้ดี ทำบ่ดีได้บ่ดี เข้ามาประดับจิตใจ๋ สิ่งไหนตี้เฮาได้ยินได้ฟัง เฮาได้เฮียนฮู้ หรือว่าเฮาไปฟังเตสน์ฟังธรรม หรือว่าไปทำอะหยังก็แล้วแต่ ก็นำเอาสิ่งตี้เฮาได้ปะได้ปบนะ พี่น้องต้านผู้ฟัง มาประยุกต์นะ นำเอามาเป๋นบางส่วนบางอัน อย่างเฮาไปตี้ไหน วันนี้เฮาไป 10 ตี้ เฮาก็ได้อะหยังอะหยังดีๆ 10 อย่างเนี่ย ก็เอามากึ๊ด เอามาผสมผสาน ถ้าเป๋นภาษาคนเฮาเนี่ย เปิ้นจะฮ้องว่ามีก๋านบูรณาการ นำเอาอย่างหลายๆ ส่วนหลายๆ ภาคนะ เข้ามาร่วมกั๋น ร่วมด้วยช่วยกั๋น ในสังคมชุมชน เริ่มตั้งแต่ครอบครัวเป๋นต้นไปเนี่ย ปี้น้องต้านผู้ฟัง จ๋ำเป๋นจะต้องมีก๋านน้อมนำเอาธรรมะ อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า ตี้ทั่วโลกเปิ้นยอมฮับนะ ยอมฮับว่าธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หรือของจาวพุทธเฮาเนี่ย ของวิถีพุทธเฮาเนี่ย บ่ว่าก๋านนำปฏิบัติ บ่ว่าจะก๋านอันนั้นอันนี้แล้วแต่ ตี้เป๋นกิจกรรมในตางพุทธศาสนา เพราะสิ่งตังหลายเหล่าเนี้ยมันทำหื้อคนเป๋นคนดีนะ ทำหื้อคนเป๋นคนดี นอกจากจะเป๋นคนดีของครอบครัว ของป้อของแม่ ของปู่ของย่า ของลูกของเต้า แล้วยังเป๋นคนดีของสังคมชุมชนนะ ไปจ๋นเถิงระดับอำเภอ ระดับจังหวัด ระดับหมู่บ้าน ระดับภาค ระดับประเทศไปเลยก็ได้ เพราะฉะนั้น ถ้าใผนำเอาหลักธรรมอันเป๋นกำสั่งสอนขององค์สัมมาสัมพุทธเจ้า ไปผสมผสานกับแนวคิดของตั๋วเก่า หรือนำไปประดับสติปัญญา เอี้ย ปี้น้องต้านผู้ฟัง ต้านสามารถประคับประคองครอบครัวของต้านนั้นไปได้ มันเป๋นบุญตวย ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝากเน่อในช่วงแรกนี้ เพราะวันนี้เฮาจะอยู่ตวยกั๋นเถิง 5 ทุ่ม หรือว่า 11 โมง ช่วงนี้ก็จะพักใส่น้ำสักกำเน่อ ปี้น้องต้านผู้ฟัง อยากจะหื้อปี้น้องต้านผู้ฟังได้ฟังประวัติของพระครูบาขาวปี๋ ก๋านเป๋นครูบาเนี่ย ก่อนตี้เปิ้นจะได้เป๋นครูบาเนี่ย เปิ้นต้องผจญกับอะหยัง เปิ้นปฏิบัติอย่างใดอะ อยากหื้อปี้น้องตังหลายได้ฟังประวัติของเปิ้นนะ ประวัติของเปิ้น ก็หื้อตั้งใจ๋ฟัง ป้อหลวงก็จะขอพักสักกำนึ่ง ใส่น้ำสักกำ เอา วันนี้มาไปปะความฮ้อน ฟังเสียงเต๊อะ ปี้น้องต้านผู้ฟัง มันเปลี่ยนไปละ อยู่ในแอร์ของรถ แล้วออกไปปะอากาศตังนอก อากาศหลายตี้ ทำหื้อร่างก๋ายนั้นเพลีย และประกอบกับหลายวันอะ ตี้ทำอันนั้นทำอันนี้เนี่ย ปี้น้องต้านผู้ฟัง บางทีมีคนโทรหาว่าอยู่ตี้ไหนเนี่ย อะหยัง โอ้ ถ้าจะง่อมหน่อยอะ ก็เลยไปจ้างว่าจะได้ เออ ง่อมก่อน แต่ตี้จริงแล้วมันอยู่บ่ได้ บ่ได้ ปี้น้องต้านผู้ฟัง ยิ่งหลายคนมาอู้หื้อฟัง ถ้าเฮาชอบหลับเมื่อวันน่ะ ลองหลับเต๊อะ ก็เดี๋ยวติดละ วันพูกก็หลับสมอ ถ้าบ่ได้หลับอยู่ในหมู่ม่วน มันหลายๆ คนน่ะ ก็ชอบแอ่ว ชอบไปเที่ยวไอ้เนาะ วันไหนถ้าบ่ได้แอ่วมันตึงบ่ม่วน มันต้องไปแอ่วหื้อหน่อย แล้วมันถึงจะม่วน อันเนี้ย คนเฮาเนี่ยมีหลาย หลายอย่างนะ ปี้น้องต้านผู้ฟัง อุปนิสัยของคนน่ะ แต่ว่าเฮาจะต้องผ่อนคลาย ทำใจ๋หื้องดงามอยู่เสมอนะ ทำใจ๋หื้อเป๋นก๋าง บ่ตวยใจ๋ตั๋วเก่าจ๋นเกินไป สิ่งไหนตี้เป๋นประโยชน์ต่อตนเอง และเป๋นประโยชน์ต่อคนอื่น ถ้าทำไปแล้วบ่กระทบกระเทือนต่อตนเองและคนอื่น ในด้านก๋านเสียหาย เนี่ย ทำไปเต๊อะ ปี้น้องต้านผู้ฟัง แล้วเฮาจะปะกับความสุข กิ๋นได้นอนหลับ บ่ฝันฮ้าย อี้เป๋นต้น อ่ะ ช่วงนี้จะหื้อฟังประวัติของพระขาวปี๋ ครูบาขาวปี๋ ก็ลองฟังผ่อเน่อ ก่อนตี้เปิ้นปฏิบัติกั๋นอย่างใดในสมัยนั้น ปี้น้องต้านผู้ฟัง ถนนหนตางก็บ่เจริญเนี่ย มันเป๋นจาใดเปิ้นเถิงได้ปั้นฮูปไว้ เต้าฮอดบ่าเดี่ยว ก่ำลังติดต๋ามฮับฟัง เจิญฮับฟังสักกำนะครับ ก็เดี๋ยวพักผ่อนสักกำนึ่งก็จะมาปบปะต่อ เจิญครับ ครูบาขาวปี๋บารมีเดชา ได้พัฒนาสร้างวัดวาอาราม กำเนิดถิ่นฐานของครูบาต้านเจ้า บ้านเดิมบ้านเก่าจักเล่า ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัปปะ ร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเตพ อำเภอเมือง จังหวัดเชียงใหม่ วัดฝายหินนี่ตั้งอยู่หลัง มช. ปี้น้องต้านผู้ฟัง ก็เป๋นสถานีวิทยุตี้เป๋นแม่ข่ายหลัก นำเอาเสียงธรรม นำเอาสาระสัปปะ จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติ และก็สถานีวิทยุต่างๆ ตี้หันว่ามันมีสาระ ฮับฟังแล้วเข้าใจ๋ง่าย สามารถนำไปประยุกต์ใจ๊กับจีวิตประจ๋ำวันได้ มาออกอากาศหื้อปี้น้องต้านผู้ฟังฮับฟังกั๋น 24 ชั่วโมง ก็เป๋นสถานีวิทยุของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง จ้วยกั๋นทะนุบำรุง ถ้าใผไปตางในเมือง หรือว่าอยู่ต๋ามใก้ก็ไปแวะไปเยี่ยมสถานีได้ หรือว่าประสานกับเถระครูบาอาจ๋ารย์ ประสานกับป้อน้อยป้อหนาน ผู้ตี้เปิ้นดำเนินรายก๋านวิทยุของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ว่าแม่ขอจ้วยทะนุบำรุงสถานีเน่อ สถานีมีความจ๋ำเป๋นตี้ต้องทะนุบำรุง ปี้น้องต้านผู้ฟัง ถ้าบ่มีก๋านดูแล บ่ซ่อม โดยเฉพาะแอร์เนี่ย ความเย็นเนี่ย ในห้องส่งของสถานีนี่ต้องใจ๊แอร์หลายเครื่อง แล้วก็เปิดอยู่หั้น ทั้งวันทั้งคืน มันใจ๊ไฟนัก และแอร์เนี่ย ปี้น้องต้านผู้ฟัง เฮาหันว่า เออ แอร์นี่มันหื้อความเย็นนี่นะ ถ้าเฮาเปิดแอร์ มันเย็น แต่ว่ามันกิ๋นไฟ มันเปืองไฟ และแถมประก๋านนึ่ง เปิดไปเปิดไป กำเดียว มันบ่เย็นเนี่ย เสียงมันดังบ่ดาย ลมก็ออกแต๊ แต่มันบ่เย็น ต้องได้มีช่างมาล้างหั้นละ แล้วสถานีวิทยุของวัดฝายหินนั้น เปิ้นจะเปิด คือฮับสัญญาณจากสถานีต่างๆ เข้าตี้ห้องส่งตลอด ถ้าบ่เปิดแอร์เลี้ยงไว้ก็เดี๋ยวเครื่องมันแฮ้ง ปี้น้องต้านผู้ฟัง เฮาก็จะอยู่ตวยกั๋นไปเมินๆ ฟังหื้อมันชัดเจนนะ ทุกรายก๋านนะ ตี้มันมีสาระ เพราะฉะนั้นเฮาก็ต้องจ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุงก็เดี๋ยวก็มีแต่เสียงโซ่ โซ่ เออ มันหายไปไหน นี่ก็ต้องขอเจิญจวนปี้น้องต้านผู้ฟังตังหลายได้ร่วมอนุโมทนา ซึ่งเฮาจะต้องได้จ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ต๋ามก๋ำลังของใผของมัน แต่ถ้าต้านโอนเงินเข้าตางธนาคาร แล้วก็ส่งสลิปหรือว่าแจ้งมาตางป้อหลวง ป้อหลวงก็จะประชาสัมพันธ์หื้อเน่อ ปี้น้องต้านผู้ฟัง อันนี้ก็ขอแจ้งหื้อทราบ ซึ่งเป๋นรายก๋านของขะโยมเก่า ปี้น้องต้านผู้ฟัง ตี้ได้ฮับก๋านอนุเคราะห์จากตางสถานี หื้อมาอู้ โดยนำเอาสาระสัปปะร้อยอันปันเรื่อง จากประสบก๋ารณ์พ่อง จากตี้ได้จดจ๋ำของเปิ้น ตี้เปิ้นนำปฏิบัติ เฮาหันว่าดีก็เอามาเผยแผ่ หื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น และก็บ่มีลิขสิทธิ์ ปี้น้องต้านผู้ฟัง ต้านสามารถนำไปประยุกต์ใจ๊ได้กับจีวิตประจ๋ำวันของต้าน ก๋านเดินของวิถีจีวิตของคนเฮาเนี่ย มันมีโฮงเฮียนนะ มันมีโฮงเฮียน แล้วใผบ่สอนใผ ก็ต้องท ไปต๋ามหน้าตี้ของใผของมัน เหมือนกับกำบ่าเก่าตี้ว่า ห้อมหนู หนูไต่ ห้อมใน ในเตียวเนี่ย สังคมชุมชนจะอยู่เย็นเป๋นสุขได้ คนเฮาจะต้องแบ่งจิตแบ่งใจ๋หื้อกั๋นน่ะ ปี้น้องต้านผู้ฟัง นึ่ง เฮาบ่เอาเฮาว่า อันตี้สอง ต้องไปต๋ามทิศตางลม อันตี้สาม ต้องยอมฮับเหตุผล แล้วก็ฟังเสียงข้างมากพ่อง จะไปเอาใจ๋ตั๋วเก่าว่า อันไหนตี้มันบ่ดี ปี้น้องต้านผู้ฟัง ถ้ามาเข้าจิตเข้าใจ๋ หรือว่านำมาคิดแล้วมันทำหื้อปวดหมอง กิ๋นข้าวบ่นำ นอนบ่หลับ ทำหื้ออารมณ์บูด อย่าเก็บมาคิด จะไปจริงจังกับอดีต ปี้น้องต้านผู้ฟัง ตี้มันผ่านมาเนี่ย ป่อยมันผ่านไป กึ๊ดหาแต่สิ่งดีๆ เพราะอายุเฮาขนาดนี้แล้ว แล้วโอกาสตี้เฮาจะเกิดมาเป๋นคนมนุษย์เนี่ย มันยาก ปี้น้องต้านผู้ฟัง มีอยู่ครั้งนึ่ง ป้อหลวงได้มีโอกาสได้ไปนั่งสนทนากับหลวงป้อตุ๊ลุงบุญปั๋น บุญญาธัมโม วัดพระนอนแม่โป่ง เปิ้นบอกว่า โอ้ ลองสังเกตผ่อเต๊อะ ในปัจจุบันเนี่ย ลองติดต๋ามข่าวผ่อเต๊อะ มีก้าคนต๋าย บ่มีข่าวว่าคนเกิด คนต๋ายนักเหลือเกินว่ะ ปี้น้องต้านผู้ฟัง ในยุคปัจจุบันนี่นะ บ่ใจ้ต๋ายเฒ่าเนาะ ละอ่อนหนุ่มก็ต๋ายก็มี จากอุบัติเหตุก๋านใจ๊รถใจ๊รางอะ คนมันนักขึ้นน่ะ ปี้น้องต้านผู้ฟัง เมื่อคนมันนักขึ้นเนี่ย ปัญหาสังคมมันย่อมเกิด เพราะฉะนั้นภัยจากของมนุษย์ ภัยของมนุษย์เนี่ย นอกจากจะมีภัยจากธรรมชาติแล้ว มีภัยจากมนุษย์ คนตวยกั๋นเนี่ย อันนี้สำคัญนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นจะต้องใจ๊สติปัญญา นอกจากเฮาจะมีก๋านดำรงชีวิตด้วยสัมมาชีพตี้เฮาทำอยู่ตึงวันตึงวัน เฮาต้องใจ๊สติปัญญาระมัดระวังภัยจากมนุษย์ตวยกั๋นตี้มันเกิดขึ้น เพราะตั๋วมหันต์ใจ๋ ปี้น้องต้านผู้ฟัง ตึงวันเนี่ย แล้วก็ช่วงนี้เป๋นช่วงตี้มีก๋านประชาสัมพันธ์ ด้วยคนไทยทุกคนเนี่ย ปี้น้องต้านผู้ฟัง จะต้องใจ๊สิทธิ์ละ ต๋ามระบอบของประชาธิปไตยเนี่ย จะมีก๋านเลือกตั้งผู้แทนในวันตี้ 14 ตี้เถิงนี้ ก็หื้อไปใจ๊สิทธิ์ใจ๊เสียงของต้านได้ตี้หน่วยเลือกตั้งของใผของมันเน่อ ปี้น้องต้านผู้ฟัง ก็มีข่าวจะแจ้งประชาสัมพันธ์ด้วยนะครับ ข้อความจากอ้ายนิวัฒน์ บ้านเมือง ซึ่งเป๋นศูนย์ข่าวหัวหน้าข่าวของภาคเหนือ นิวัฒน์ ธาตุอินจันทร์ เปิ้นเขียนข้อความส่งมาก่อน ป้อหลวงครับ ผมจะขออนุญาตนำรายจื้อของป้อหลวงร่วมเป๋นประธานในพิธีงานทำบุญทอดผ้าป่าสามัคคีและยกจ้อฟ้าวิหาร ของวัดพระธาตุดอยจอมแจ้ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ตวยเน่อครับ กำหนดก๋านงานทอดผ้าป่าและยกจ้อฟ้าพระวิหารของวัดพระธาตุดอยจอมแจ้ง ก็จะจัดขึ้นในวันตี้ 30 มิถุนายน 2566 ตี้วัดพระธาตุดอยจอมแจ้ง ตำบลแม่โป่ง ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ป้อหลวงแต๊ๆ นี่เกิดห้วยบอนเน่อ ปี้น้องต้านผู้ฟัง บ้านห้วยบอน ก็แจ้งหื้อปี้น้องห้วยบอน แล้วก็ปี้น้องต๋ามใก้ต๋ามฮิม ในตำบลแม่โป่งก็ดี อำเภอดอยสะเก็ดก็ดี ตี้สามารถไปร่วมได้ก็ขอเจิญร่วมด้วยช่วยกั๋น ด้วยก๋านทำบุญทอดผ้าป่าสามัคคี สรงน้ำพระธาตุ พระสิงห์จำลอง ยกจ้อฟ้าวิหาร วัดพระธาตุดอยจอมแจ้ง กำหนดก๋านในวันเสาร์ตี้ 3 มิถุนายน 2566 นะ วันเสาร์ตี้ 3 เน่อ ปี้น้องต้านผู้ฟัง เริ่มตั้งแต่เวลา 9 โมงเป๋นต้นไป แต่ถ้ามีโอกาสนี้ป้อหลวงจะไปร่วม เปิ้นเจิญเป๋นประธานร่วมเนาะ มีประธานหลายคนเนาะ ก็จะไปร่วม ถ้าบ่ได้ลงกรุงเทพฯ ก็จะไปร่วม ก็เจิญปี้น้องต้าน คนใจ๋บุญตังหลาย ปี้น้องคนฟังตังหลาย ได้ร่วมกั๋นอนุโมทนาบุญนี้โดยพร้อมเพรียงกั๋น อันนี้ก็เป๋นรายก๋านสาระสัปปะ ร้อยอันปันเรื่อง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายก๋องทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานก๋องทุนแม่ของแผ่นดินแห่งชาตินะ เมื่อ 2 3 4 ปี๋ตี้ผ่านมาก็เป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการ สังกัดสำนักงานปลัดสำนักนายกรัฐมนตรี ปี้น้องต้านฟัง ก็ได้ร่วมกั๋นบำเพ็ญประโยชน์กับสังคมมาหลายๆ ด้านนะ มาหลายๆ ด้าน จ๋นบ่าเดี่ยวนี้ หลายๆ งานน่ะ ปี้น้องต้านผู้ฟังก็มีความจ๋ำเป๋นต้องงดไปพ่องอะ ต้องงดไปพ่อง ถ้าไปกู้งานนี่ โอ้โห มันจะบ่ไหวละ อายุก็น้อยไป น้อยไป ปี้น้องต้านผู้ฟัง ก็พยายามทำหื้อเต๋มตี้อะ วันๆ น่ะ ประคับประคองจีวิตของตนเองหื้ออยู่ได้นะ เพราะบ้านเมืองเฮานั้นมีก๋านพัฒนาไปก้าวไก๋ ปี้น้องต้านผู้ฟัง สิ่งตี้เฮาคิดว่า เอ๊ะ บ่น่าทำได้ แต่มันทำได้นะ เพราะฉะนั้นเฮาจะต้องฮักษาไว้ซึ่งวัฒนธรรมประเพณี ความสมัครสมานสามัคคี ถ้าตี้ไหนมีความสมัครสมานสามัคคี รวมใจ๋กั๋นเป๋นนึ่ง ปี้น้องต้านผู้ฟังนะ ร่วมด้วยช่วยกั๋นเนี่ย ตั๊ดหั้นน่ะเจริญ ปี้น้องต้านผู้ฟัง ถ้าตี้ไหน ชุมชนหมู่บ้าน สังคมชุมชน รวมไปเถิงต๋ำบล รวมไปเถิงเขต อย่างเงี้ย ถ้ามีก๋านขัดแย้งกั๋น ทำอย่างใดอย่างใดมันตึงบ่ดี ปี้น้องต้านผู้ฟัง ทำอย่างใดอย่างใดมันตึงบ่ดี และพัฒนายาก ความเจริญก็บ่มี เพราะมันเมาขัดแย้งกั๋นอยู่หั้น เพราะฉะนั้นเฮาจะต้องนะ ปลงตกเหียพ่อง จะไปยึดติดเรื่องเก่า อย่าไปรื้อฟื้น อย่าไปเก็บมาคิด ทำหื้อเป๋นตุ๊กข์ตางใจ๋เหียบ่ดาย มันบ่เกิดประโยชน์ เพราะฉะนั้นหมู่บ้านก๋องทุนแม่ของแผ่นดิน ซึ่งในต๋อนเนี้ยก่ำลังมีก๋านรณรงค์ แล้วก็ค้นหาหมู่บ้านตี้มีความพร้อม ความสามัคคี หมู่บ้านตี้มีความเข้มแข็ง เพื่อจะสนับสนุนหื้อเป๋นหมู่บ้านต้นกล้า หมู่บ้านต้นกล้าก๋องทุนแม่ของแผ่นดินนะ บ้านไหนถ้ามีความพร้อม มีความสมัครสมานสามัคคี อยู่ด้วยกั๋นเหมือนปี้เหมือนน้อง ร่วมด้วยช่วยกั๋นนะ ก็จะได้เป๋นตั๋วแทนของหมู่บ้านชุมชนในเขตนั้น โดยเฉพาะอำเภอนึ่งเนี่ยมีนึ่งหมู่บ้าน ในปี๋ 2566 นี้ แล้วในเดือนสิงหาเนี่ยก็จะเป๋นตั๋วแทนของแต่ละหมู่บ้านชุมชน ซึ่งจังหวัดนึ่งมีนึ่งหมู่บ้าน ไปกรุงเทพฯ เพื่อจะไปฮับพระราชทานเงินขวัญถุงก๋องทุนแม่ของแผ่นดินตี้กรุงเทพฯ ป้อหลวงก็จะเดินทางไปตวยในช่วงนั้นน่ะ ช่วงเดือนสิงหาเน่อ ปี้น้องต้านผู้ฟัง แล้ววันตี้ 11 ถึง 15 นี่จะไปปะปี้น้องละปูน และก็ปี้น้องแปดจังหวัดภาคเหนือ จะมาปบปะกั๋นตี้จังหวัดละปูนเน่อ มีก๋านประชุมร่วมกั๋น 2 วันตวยกั๋น ตี้จังหวัดละปูน วันอะหยังก็ได้จะไปดูรายก๋านแหมกำ ขณะนี้ เฮามาปะกั๋นได้ชั่วโมงป๋ายละ ปี้น้องต้านผู้ฟัง ยังแหมประมาณ แถมประมาณสัก 45 นาที ซึ่งได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี หื้อป้อหลวงนั้นอยู่กับปี้น้องคนฟังตังหลายไปเถิง 5 ทุ่มปู๊น โดยหลวงป้อ หลวงป้อต้านเจ้าคุณสุวรรณเมธี ต้านติดภารกิจ หรือว่ามีภารกิจอะหยัง กิจของสงฆ์เนี่ย ปี้น้องต้านผู้ฟัง ซึ่งป้อหลวงบ่ได้ติดต๋ามรายก๋านของต้านมาเมินเหมือนกั๋นนะ เนื่องจากว่าเฮามีความสัมพันธ์กับอาชีพ ป้อหลวงนี่อาจจะทำต๋ามตารางวันน่ะ ปี้น้องต้านผู้ฟัง ถ้าวันดีนี่มีว่าง เดือนพฤษภานี่ก็มีหลายงานตี้เขามาจองไว้ ไปเถิงปู๊น เดือนมิถุนาน่ะ พฤษภามิถุนานี่ก็หลายงานละตี้เขามาจองไว้ ก็จะไปต๋ามงานน่ะ ก๋านดำเนินชีวิตของคนเฮาตึงวันเนี้ย ปี้น้องทุกคนต่างก็มีความปรารถนาความสุขความเจริญ ทุกคนมีความปรารถนาหื้อป๊นจากความตุ๊กข์ บ่มีใผสักคน ปี้น้องต้านผู้ฟัง ต้องก๋านความตุ๊กข์ บ่มีใผสักคนต้องก๋านอุปัทวะกังวล ภัยอันตรายตังหลายตังมวล เพราะสิ่งตี้กล่าวมานี้มันทำหื้อคนเฮาเป๋นตุ๊กข์ กำว่าความตุ๊กข์ยากเดือดร้อนเนี่ย ใผตึงบ่ใค่ได้ ใผตึงบ่ใค่ได้ ด้วยเหตุเนี่ย ปี้น้องต้านตังหลาย ก๋านแผ่เมตต๋าจึงควรแผ่หื้อแก่ตนเองนะ แผ่หื้อแก่ตนเองพ่อง และก็แผ่หื้อคนอื่น ตลอดไปจ๋นเถิงสรรพสิ่งตังหลาย สรรพสิ่งสรรพสัตว์ตังหลาย ปี้น้องศรัทธาพุทธบริษัท จึงควรตั้งจิตตั้งใจ๋ แผ่ความปรารถนาดีหื้อกับสรรพสิ่งตี้มีจีวิต และก็มีจีวิต หื้อมีความสุขเสมอกั๋น เมื่อมีความสุขก็อย่าได้เบียดเบียนข่มเหงน้ำใจ๋ซึ่งกั๋นและกั๋นนะ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาทำหน้าตี้ของใผของมันอยู่ต๋ามฮ่อมต๋ามฮอยของใผของมันเนี่ย บ่เบียดเบียนกั๋น บ่ข่มเหงเต็งเต็ก บ่ว่าคนนั้น บ่ว่าคนนี้นะ สังคมนั้น ชุมชนนั้นจะอยู่ม่วน แล้วถ้าใผปฏิบัติตั๋วอย่างตี้ว่ามาแล้วเนี่ย ก็จะทำหื้อมีความสุข สิ่งตี้คนเฮาต้องก๋านคือหยัง คือขอหื้ออยู่ดีมีสุข เนี่ย อยู่ดีมีสุข เพราะฉะนั้น ต้านผู้ฮู้เปิ้นกล่าวไว้ว่า บ่ควรใส่ร้ายป้ายสีซึ่งกั๋นและกั๋น บ่ต้องอิจฉาริษยาซึ่งกั๋นและกั๋นนะ อยู่ใผอยู่มัน ใจ๊จีวิตของตนเองแบบสงบเสงี่ยมเรียบง่าย ประก๋านสำคัญ บ่ว่าเฮาจะอยู่ในระดับไหนก็แล้วแต่ ปี้น้องต้านผู้ฟัง จะต้องมีก๋านอ่อนน้อมถ่อมตนทุกคน บ่เย่อหยิ่ง บ่จ๋องหอง บ่ดูหมิ่นดูแควนคนอื่น เพราะคนเฮาทุกคนนั้นมีอายุบ่เถิง 100 ปี้น้องต้านผู้ฟัง เปิ้นหื้อเฮาเกิดมาเป๋นคนช่วงนึ่ง เปื้อหื้อทำความดี แล้วก็เลือกตางเดินของใผของมันนะ ปี้น้องต้านผู้ฟัง ในช่วงอายุบ่เถิง 100 ปี๋เนี่ย จะไปยึดติดกับสิ่งอะหยังตี้มันบ่ใจ้ของเฮา อันใดก็ต๋ามตี้มันจะทำหื้อเกิดความเดือดร้อนนะ วุ่นวาย หื้อกับสังคมชุมชน ซึ่งมันตึงป๊นตั๋วเก่า จะทำหื้อตั๋วเก่าเป๋นตุ๊กข์ อย่าไปใก้ อย่าไปคิด กำโบราณแต่ก่อนเปิ้นเถิงว่า จะไปค้นเอากำเก่า จะไปปึ๊ดขอนหาจะเข็บ สิ่งไหนตี้ผ่านมาหื้อมันผ่านไป ปี้น้องต้านผู้ฟัง จะไปลองจองล้างจองผลาญกั๋นเยียะหยังนะ เพราะมันบ่เกิดความสุขขึ้นมาได้ ถ้าเฮาบ่ต้องก๋านหื้อจิตใจ๋เฮาเป๋นตุ๊กข์นะ เถิงวันนี้ตุ๊กข์กับก๋านกับงานกับหน้าตี้อย่างสะปะสะเปด มีปัญหานัก นักหนาปาปั้น ตี้จะต้องนำมาคิด นำมาแก้ไข อันใดตี้มันทำหื้อจิตใจ๋ขุ่นมัว สลัดมันทิ้งพ่องนะ อย่าไปยึดติดกับสิ่งตี้บ่ใจ้ของเฮา หื้อกึ๊ดเหียว่าทุกอย่างเป๋นอนิจจังนะ แม้แต่ร่างก๋ายของเฮา เสื้อผ้าดีๆ งามๆ ซื้อมาตั๋วเป๋นหลายปัน ตั๋วเป๋นหมื่นก็มีอะ มีรถเบนซ์รถเก๋ง มีสะปะ แต่เมื่อเฮาเสี้ยงใจ๋ต๋ายไป บ่สามารถนำสิ่งตังหลายเหล่านั้นไปได้ กำว่าจีวิตคือละคร เป๋นละครโรงใหญ่ เป๋นละครแห่งชีวิต ช่วงนึ่งอะ ช่วงนึ่งเต้าอั้น ปี้น้องต้านผู้ฟัง เพราะฉะนั้นบ่ควรยึดติด บ่ควรยึดติด ธรรมะขั้นพื้นฐานคือศีลห้าข้อเนี้ย ตี้คนมนุษย์เฮาควรต้องนำปฏิบัติกู้กับจีวิตประจ๋ำวัน ถ้าปฏิบัติได้ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จักพบปะแต่ความสุข มีความเจริญก้าวหน้ายิ่งๆ ขึ้นนะ ซึ่งตางคณะผู้บริหารประเทศ บ่ว่าจะเป๋นภายนอกและก็ภายใน ก็มีแนวโน้ม นโยบายร่วมกั๋น ตี้จะนำเอาคุณธรรม จริยธรรม หรืออู้ง่ายๆ ว่านำเอาศีลเอาธรรมเนี่ยเข้าสังคมชุมชนหมู่บ้าน ปี้น้องต้านผู้ฟัง เพราะถ้าคนเฮามีจิตใจ๋เป๋นศีลเป๋นธรรมเนี่ย ปี้น้องต้านผู้ฟัง มันอยู่ม่วน คนเฮาอะเกิดมาแล้วต้องต๋าย อันนี้คือความจริง แล้วมันจะมีก้าตั๋วเฮา เฮามีลูกมีหลาน มีญาติกาปี้น้อง เฮาจะต้องหื้อเขาอยู่ในสังคมตี้ดีๆ นะ เฮาจะเยียะอย่างใดหื้อสังคมนั้นดีขึ้น ก็ต้องร่วมไม้ร่วมมือกั๋น มีความสมัครสมานสามัคคี มีความเอื้อเฟื้อเผื่อแผ่นะ จ้วยกั๋น เปิ้นเรียกว่าร่วมด้วยช่วยกัน แล้วในที่สุดสังคมนั้นจะเกิดความเข้มแข็งขึ้น ศีลธรรมเนี่ย ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเกิดมาปบปะพุทธศาสนา ถือว่าเฮามีโจคขนาด แล้วก็ในฐานะตี้เฮาเป๋นจาวพุทธ บ่ว่าจะเป๋นงานอะหยังก็แล้วแต่ ปี้น้องต้านผู้ฟัง มันก็จะมีพิธีในตางพุทธศาสนานะ มันยาก มันยากนะ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาก็ต้องหาตางมาร่วมกิจกรรมในตางพุทธศาสนา เพื่อจรรโลงไว้ หรือไปสร้างสิ่งใดสิ่งนึ่งหื้อมันเป๋นประโยชน์กับวัดกับวา กับสถานตี้ปฏิบัติศีลธรรมภาวนาเนี่ย ปี้น้องต้านผู้ฟัง นี่สำคัญตี้สุด ธรรมะขั้นพื้นฐานคือศีลห้าข้อเนี่ย ตี้มนุษย์คนเฮาพึงต้องนำปฏิบัติ มันบ่ใจ้ว่ามันเป๋นข้อห้าม มันเป๋นข้อตี้เมื่อเฮาเข้าใจ๋แล้วควรจะหลีกเว้นในสิ่งตี้มันบ่ดี แต่ถ้ามันเว้นบ่ได้ก็ต๋ามใจ๋เต๊อะ เปิ้นบ่ได้บังคับ บ่ใจ้เหมือนกฎหมายเนาะ กฎหมายนี่นะ ไฟเหลืองเปิ้นหื้อชะลอมันก็นะ ถ้าไฟแดงต้องหยุด ถ้าบ่หยุดนี่โดนกฎหมายละ ผิดกฎหมายละ ท่านฝ่าฝืนสัญญาณไฟ นี่พ่อหลวงก็ยังโดน โดนหมาย ไปตี้ไหนหัวนึกตึงบ่ออก หาว่าเฮาไปข้ามเหล็กกั้น ไปหยังก็ ไปอะหยังเนี่ย ฝ่าฝืนเหล็กกั้นเขตของก๋านจราจร วิ่งเร็ว ตี้จริงต๋าเฮาบ่ใจ้ดี ปี้น้องต้านผู้ฟัง เมื่อคืนนี้ขับรถบ่ได้อะ เมื่อวานนี้ก็จะขับ บ่น่าจะเกิน 80 อะ ไปโดนว่าวิ่งเร็วอะ ก็เป๋นเรื่องตลก เปิ้นส่งหมายมาเนาะ ก็จะต้องได้ทำไปต๋ามนั้นแหละ ธรรมะขั้นพื้นฐานเนี่ย ปี้น้องต้านผู้ฟัง ถ้าใผนำปฏิบัติได้ มันก็จะทำหื้อมีความเจริญก้าวหน้ายิ่งๆ ขึ้น มันง่าย ข้อนึ่งนี่ ปานา นะ เปิ้นหื้อเว้นโลด ปี้น้องต้านผู้ฟัง เว้นจากก๋านฆ่าสัตว์ตัดชีวิต และก๋านเบียดเบียนผู้อื่น นะ ผลของก๋านฆ่าสัตว์ตัดชีวิต เบียดเบียนผู้อื่น หื้อเขาได้รับความตุ๊กข์ยากเดือดร้อน เปิ้นสอนบ่หื้อใจ๊ความรุนแรงต่อคนน่ะ ปี้น้องต้านผู้ฟัง ความรุนแรงก็หมายถึงว่าก๋านอู้ก๋านจ๋า ก๋านปฏิบัติ บ่ว่าจะเป๋นตางก๋าย ตางใจ๋ คนเฮามันจะต้องหื้อเกียรติซึ่งกั๋นและกั๋นนะ ปี้น้องต้านผู้ฟัง อันไหนตี้มันจะเสียหาย บ่ดีว่าหื้อกั๋นนะ แล้วก็บ่หื้อใจ๊ความรุนแรง รวมไปเถิงบ่หื้อทำลายสิ่งแวดล้อมหรือธรรมชาติ ผลของกรรมตี้เกิดจากก๋านกระทำเนี่ย ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นกล่าวว่ามันบ่ใจ้แก้ได้ง่ายๆ นะ ใผก็บ่สามารถตี้มาแก้ได้ เพราะมันเป๋นกรรมจากผลของก๋านกระทำของตั๋วของเฮาเอง ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่ครูบาอาจ๋ารย์เปิ้นก็กล่าวว่า คนไหนเยียะอย่างใดจะได้อย่างอั้นเนี่ย บ่มีใผแตนใผได้ ปี้น้องต้านผู้ฟัง เพราะกรรมเกิดจากก๋านกระทำ ถ้าใผมาบอกว่า เอ้า เฮาจะจ้วยแก้กรรมหื้อ นั่นมันจุ บ่มี ปี้น้องต้านผู้ฟัง ในสังคมยุคปัจจุบันเนี่ย คนเฮาเนี่ยจิตใจ๋ผิดปกติไปนะ นัก นัก ลองติดต๋ามข่าวเต๊อะ บางคนปฏิบัติ จะจิตแตกหรืออย่างใดบ่ฮู้ หาว่าสื่อสาร ได้โทรศัพท์ไปหาองค์พระสัมมาสัมพุทธเจ้าอี้ลูก เต้าตี้ติดต๋ามข่าว อันเนี้ย ปี้น้องต้านผู้ฟัง ด้วยอากาศและสิ่งแวดล้อม ตี้มันทำหื้อจิตใจ๋ของคนเฮาเนี่ยสั่นสะเทือนนะ ทั้งๆ ตี้ตนเองเป๋นผู้ปฏิบัติ เป๋นนักปฏิบัติ ทำหื้อจิตใจ๋นั้นสั่นสะเทือนบ่ตั้งมั่น เพราะหยัง เพราะว่าไปยึดติดกับอะหยังหลายอันหลายอย่าง อันนี้เป๋นผลพ่วงจากก๋านกระทำของตนเอง เป๋นผลของกรรมตี้เกิดจากก๋านกระทำนั้นๆ นะ ถ้าเฮาฮู้ว่ามันบ่ดี เฮาลดลงมันก็ลดไปต๋ามนั้นน่ะ แต่ถ้าเฮาบ่ลดมันก็เพิ่มขึ้นไปต๋ามก๋านกระทำของตั๋วเก่า อันนี้ก็เอามาฝากไว้เน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอน เอามาอู้หื้อฟัง อันตี้สอง อาทินนา นี่ศีลห้าข้อเนี่ย เฮาถือห้าข้อปอแล้ว ถ้าใผมีศีลห้าข้ออยู่ในใจ๋แล้วนำปฏิบัติธรรม อะหยังก็บ่มีผิด กิ๋นก็ได้นอนก็หลับ แล้วมันมีผลไปเถิงลูกเถิงหลานปู้น อันนี้ก็มาฝากเน่อ ปี้น้องต้านผู้ฟัง อาทินนาเว้นจากก๋านลักทรัพย์ หมายเถิง บ่หื้อปรารถนาทรัพย์สมบัติหรือสิ่งตี้มันเป๋นของคนอื่นน่ะ บ่ปรารถนาเอาของเปิ้นเนาะ ถ้าเฮาเป๋นข้าราชก๋าน เป๋นผู้ตี้มีอำนาจวาสนา เป๋นใหญ่เป๋นโต ปี้น้องต้านผู้ฟัง ก็บ่ควรใจ๊อำนาจในตางบ่ชอบ เบียดเบียนผู้อื่นนะ อย่างอี้เป๋นต้น ทำอะหยังก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ถ้ามันไปเบียดเบียนคนอื่น ทำหื้อคนอื่นเดือดร้อน บาปกรรมมันมี อันเนี้ยเอามาฝากเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าเอามาสอนเน่อ เอามาฝาก ฟังบ่ฟังก็จะเป๋นต้องอู้ เพราะเวลามันเหลือประมาณเกิ่งชั่วโมงละ ประเดี๋ยวนี้นะ อ้าว ฟังเทปผมสักแป๊บนึ่ง ตี้เปิ้นฮ้องว่ามิจฉาชีพ ก็เป๋นภัยตี้เกิดจากมนุษย์คนเฮาเหมือนกั๋นเนี่ย หากิ๋นตังหลอกลวง จุ นะ หากิ๋นตังจุ หรือว่าหลอกลวงจุหื้อเปิ้นเสียเข้าของแก้วแหวนเงินคำ มีหลายครอบครัวตี้โดนปัญหาเนี่ย ปี้น้องต้านผู้ฟัง บางรายเนี่ย ในสมัยก่อนนี่โทรศัพท์นี่มันมีความสัมพันธ์กับธนาคารเนาะ ในยุคปัจจุบันเนี่ย โทรศัพท์ หมายเลขโทรศัพท์ของต้านเนี่ย ไปสัมพันธ์ผูกพันกับบัญชีธนาคาร เปิ้นฮ้องว่าพร้อมเพย์ ปัญหามันก็เลยเกิด บางทีเฮาเผลอไปละอ่อนเอาโทรศัพท์ไปเล่นเนี่ย ไอ้หมู่มิจฉาชีพมันเข้ามา ในรูปแบบของเกมก็ดี ในรูปแบบของอะหยังต่างๆ เนี่ย ล่อใจ๋ละอ่อน พอละอ่อนเผลอปุ๊บเนี่ย มันดูดเอาสตางค์จากธนาคาร ซึ่งมันจะมีหมายเลขบัญชีมาผูกพันกับโทรศัพท์อะ ปี้น้องต้านผู้ฟัง บางคนนี่หมดเนื้อหมดตั๋วเลยนะ น่าหันใจ๋ เมื่อบ่กี่เดือนผ่านมาก็มีข่าวจากคนตี้เคารพนับถือของคนนึ่งอะ เสี้ยงเงินไปหลายแสน โดยตี้สะสมมาเนี่ยมันจะลำบากขนาดอะ กว่าจะหอมเงินได้เป๋นหมื่นเป๋นแสน มาเสียไปโดยง่ายๆ นี่เปิ้นฮ้องว่า ภัยอันเกิดจากก๋านหลอกลวงจากแก๊งมิจฉาชีพ จุหื้อเปิ้นเสียเข้าเสียของ อันนี้เป๋นสิ่งตี้น่าระวัง ปี้น้องต้านผู้ฟัง หื้อระมัดระวัง หื้อหนักเลยนะ แก๊งคอลเซ็นเตอร์นะ ระวังหื้อดี แถมแก๊งนึ่งตี้เป๋นภัย ตี้ก่ำลังดังกั๋นขนาดเนี้ย ปี้น้องต้านผู้ฟัง จะเท็จจริงแค่ไหนบ่ฮู้ เมื่อเฮาฟังแล้ว เฮาก็มาพิจารณา ประดับสติปัญญา เอามาเป๋นบทเรียนนะ ปี้น้องต้านผู้ฟัง ฮู้ไว้ใจ๋ว่า ใส่บ่าแบกหาม คนคนนึ่งเนี่ย สามารถตี้ไปหลอกลวงคน จะใจ๊วิธีอย่างใดบ่ฮู้ ทุกรูปแบบ คือได้มาซึ่งอมิตร ได้มาซึ่งสิ่งตี้ตั๋วเองต้องก๋าน โดยบ่คำนึงเถิงความเดือดร้อนของคนอื่น มีก๋านหลอกลวงเอายาหื้อกิ๋น เอาอะหยังๆ ป่นอาหารหื้อกิ๋น สักกำเดียวหายใจ๋บ่ออกต๋าย ต๋ายปอแล้วเป๋นหนี้ตวยแถม เนี่ย ลองติดต๋ามข่าวเปิ้นเต๊อะ ปี้น้องต้านผู้ฟัง ภัยจากคนเฮาเนี่ยมันน่ากั๋วขนาด ภัยจากธรรมชาตินี่ ถ้าหลังคาปิ๋วไปเนี่ยมันซ่อมได้หรอก ถ้ามันปิ๋วไปบ่ไก๋ เฮายังเก็บมาซ่อมมาแป๋ง หื้อมันดำรงอยู่ได้ แต่ภัยตี้เกิดจากคนเนี่ย ปี้น้องต้านผู้ฟัง มันเอากั๋นต๋ายเลยนะ เต้าตี้ติดต๋ามข่าวผ่านมา จะเท็จจริงแค่ไหนบ่ฮู้ ต๋ายเป๋น 10 กว่ารายละ ปี้น้องต้านผู้ฟัง เพราะอะหยัง เพราะสตางค์ตั๋วเดียว เพราะสตางค์ตั๋วเดียว โดยบ่คำนึงเถิงว่า เออ คนคนนั้นเปิ้นจะเดือดร้อน กว่าเปิ้นจะเก็บออมไว้ได้เป๋นหมื่นเป๋นแสนเนี่ย ต้องใจ๊เวลา ต้องใจ๊บ่าใจ๊แฮงของตั๋วเก่า ด้วยหยาดเหงื่อของตนเอง แล้วมันมาจุมาหลอกเอาเปิ้นง่ายๆ อะ เปิ้นฮ้องว่าไถนาบนหลังคน เนี่ย ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นภัยตี้เกิดขึ้นหลายรูปแบบจากคนเนี่ย เพราะฉะนั้นคนนี่จึงน่ากั๋วตี้สุด เหมือนกับกำครูบาอาจ๋ารย์ตี้เปิ้นบอกว่า อย่าไว้ใจ๋ทาง อย่าวางใจ๋คน จะจ๋นใจ๋ตั๋วเก่า อันนี้ก็เอามาฝากในรายก๋านวันเนี้ย ปี้น้องต้านผู้ฟัง บ่ดีเจื้อคนง่าย จะโดนหลอกนะ เปิ้นอู้อะหยังก็เจื้อหมดนะ บางทีมันมาในคาบของผู้ดีอะ ปี้น้องต้านผู้ฟัง เฮาผ่อแล้ว โอ้ เป๋นผู้ตี้มีหน้ามีต๋า เป๋นคนตี้อู้อะหยังออกมาแล้วน่าเจื้อถือ แต่ในตี้สุด ก๋ายเป๋นภัยกับตั๋วเอง เพราะฉะนั้นเวลาจะเจื้อจะฟังอะหยังไปเนี่ย หื้อพิจารณาหื้อถี่นะ ดีกว่าไปโดนจุโดนหลอก อันนี้ก็เอามาฝากเน่อ ปี้น้องต้านผู้ฟัง ได้มาสอนมาอู้ฟัง หื้อหมั่นติดต๋ามข่าวพ่อง แต่ช่วงเนี้ยมันมีก๋านบ้านก๋านเมือง ข่าวเรื่องก๋านบ้านก๋านเมืองก็นักนะ ฟังตังใดป้อมเป๋นตังใด อัตตาหิ อัตตโน ตนแลเป๋นตี้พึ่งของตน ในฐานะตี้เฮาเป๋นจาวบ้าน จาวบ้านเนี่ย ปี้น้องต้านผู้ฟัง เวลามีอะหยังก็จ้าง เฮาต้องเปิ้งตั๋วเองหื้อเถิงตี้สุดก่อน เถิงจะไปหาคนอื่น ยิ่งคนในยุคปัจจุบันเนี่ย ผ่อตั๋วบ่หันใจ๋นะ หันหน้าบ่หันใจ๋นะ เฮาบ่ฮู้ว่าจิตใจ๋ตังในมันเป๋นจาใดกั๋นแต๊ เพราะอะหยังอะ มันเถิงเกิดก๋านหันแก่ตั๋วนักขึ้น ในสังคมยุคปัจจุบันน่ะ ความเอื้ออาทร อยู่ตวยกั๋นเสมือนปี้เหมือนน้องเนี่ย บ่ใค่มี ปี้น้องต้านผู้ฟัง มันมี ผิดใจ๋กั๋นน้อยเถิงกับฆ่ากับฟันละ เหมือนบ่าก่อนปี๋ใหม่เนี่ยได้ฟังข่าว ติดหนี้กั๋นเพียง 200 บาทบ่ดายนะ ปี้น้องต้านผู้ฟัง พอเหล้าตกต๊องทวงสตางค์กั๋น 200 บ่ดาย จะเอาบ่าเดี่ยวบ่าเดี่ยวเนี่ย หมอนั้นก็ว่ามี เถียงกั๋นไปเถียงกั๋นมา แต่ก่อนมึงก็ยืมกูโล บ่าเดี่ยวนี้กูยืมมึง แต่เอ๊ะ บ่ดาย เดือดร้อนก็ไปเดือดร้อนมา จั๊กมีดแตงกั๋น คนบ่าเดี่ยวนี้ใจ๋โหดเหี้ยมเนี่ย เพราะฉะนั้นเรื่องตังหลายตี้เฮาฟังจากข่าวจากหยังเนี่ย เฮาก็เอามาเป๋นบทเรียนว่า โอ้ ในยุคปัจจุบันเนี่ย นอกจากมันจะมีความฮ้อนตางด้านธรรมชาติ ฮ้อนขนาด ปี้น้องต้านผู้ฟัง อยู่ตางนอกตางป้าง ลงไปตางไหน แม้กระทั่งแอร์ยังบ่ใค่เย็นเลยอะ เพราะมันสู้แดดบ่ได้ ตี้เปิ้นว่าดวงอาทิตย์มาใก้โลก อันนี้ขนาดบ่ฮู้กี่ล้านนะ บ่ฮู้กี่ล้านไมล์นะ หลายล้านกิโล มันยังฮ้อนขนาดเนี้ย นอกจากเฮาจะฮ้อนตางด้านแสงพระอาทิตย์ ตางด้านแดด เปิ้นฮ้องว่าฮ้อนธรรมชาติ จากธรรมชาติ แต่ก็ซ้ำมาฮ้อนกับอะหยังต่างๆ ตี้มันเกิดขึ้นในโลกมนุษย์ของเฮาตึงวันเนี่ย โดยจิตใจ๋คนห่างเหินจากธรรมะ ห่างเหินจากธรรมะ แล้วเอาอะหยังมาหัวตังนอกตังป้าง ตี้มันมีก๋านแพร่ขยาย ความเจริญ ความตันสมัยหยังตังหลายเหล่าเนี้ย มาปฏิบัติกั๋น อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านผู้ฟัง ดำเนินรายการโดยเกล้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ก็เป๋นเวลาหลายอาทิตย์ เกือบจะเป๋นเดือนแล้วก็หาบ่ได้มาปะปี้น้องต้านผู้ฟัง เนื่องจากว่าติดภารกิจหลายอันหลายอย่าง บ่จ้างบอกหื้อใผ ก็เลยบ่ได้มาปบปะ ก็ได้ขอตางต้านผู้อำนวยก๋านเอาหยังแตนไว้ก่อน แตนไว้ก่อน ช่วงนี้ก็จะพยายาม ถ้าบ่ติดภารกิจเนี่ยก็จะมาปะปี้น้องต้านผู้ฟังบ่ขาด ก็ขึ้นอยู่กับฟ้าฝนเท่านั้นเน่อ ปี้น้องต้านผู้ฟัง เพราะว่าป้อหลวงบ่ได้ไปตี้ห้องส่งสถานี นั่งอู้รายก๋านตี้บ้านเนี่ย แต่ในห้องของป้อหลวงเนี่ยกระจกมันบาง ห้องมันกว้างหน่อย ช่วงนี้แอร์ก็บ่ค่อยเย็น เพราะมันสู้อากาศตังนอกบ่ได้ เวลาเฮาอู้ดังไปเสียงมันก็พดตังนอก บางทีใค่ฮ้องเพลงนะ หื้อปี้น้องต้านผู้ฟัง ป้ออุ๊ยแม่ป้อน้อยป้อหนานได้ฟัง ฮ้องบ่ได้ มันเสียงมันจะพดไปตางนอก เปิ้นว่าเฮาเป๋นบ้า มา โอ้ หมอน้ำได้เป๋นบ้าก้า อยู่ในบ้านมัน กำเดียวก็ฮ้องเพลงว่ะ กำเดียวก็จ้อย กำเดียวก็นั่นว่ะ ก็เลยนำเอาสาระสัพพะเนี่ย มาเล่ามาอู้สู่กั๋นฟัง ก็ย้อนไปย้อนมานะ ปี้น้องต้านผู้ฟัง โดยเฉพาะธรรมะ หลักธรรมะ มาอู้ฟัง เพราะว่าธรรมะนั้นมันเป๋นสิ่งตี้ใหม่อยู่เสมอ ตันยุคตันสมัย ปี้น้องต้านผู้ฟัง อย่างทำดีได้ดี ทำบ่ดีก็จะได้บ่ดี แต่ดีกับบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง ความดีเนี่ยมันเกิดจ๊า มาหันผลจ๊า นะ เหมือนกับบุญอะ สิ่งไหนตี้เฮาทำไปแล้วมันสบายใจ๋ นึ่ง บ่ไปกระทบคนอื่น บ่ทำหื้อใผเดือดร้อน หื้อทำไปเต๊อะ ปี้น้องต้านผู้ฟัง ก๋านจ้วยงานสาธารณะก็ทำไปต๋ามความเหมาะสม ทำไปต๋ามฐานะของตนเอง บ่ใจ้ว่าไปเสียสละหื้อหมด เอาจ๋นตั๋วเองอยู่บ่ได้ อันนั้นก็บ่ใจ้ละ เพราะฉะนั้นก๋านจะทำอะหยังก็แล้วแต่ ต้องมาพิจารณาว่า นึ่ง ตั๋วเฮาบ่เดือดร้อน สอง ตี้เฮาทำอะหยังลงไปนะ เฮาบ่ได้หวังหยังสักอย่าง คนตี้เป๋นผู้นำเปิ้นเนี่ย ปี้น้องต้านผู้ฟัง มันจะมีความเสียสละ อู้เถิงว่าสูงสุดอะ โดยบ่ห่วง บ่หวังอามิสสินจ้าง ทำไปด้วยใจ๋ อย่างผู้นำเนี่ย เหมือนกับผู้แทนก็ดี แกนนำหมู่บ้านก็ดี ปี้น้องต้านผู้ฟัง ตี้เปิ้นมาโฆษณา มาประชาสัมพันธ์ แจ้งขอเลือกเบอร์นั้นเบอร์นี้ ผมขออาสาฮับใจ๊ หนูขออาสาฮับใจ๊อะ คือเปิ้นสมัครใจ๋ตี้เข้ามา เปิ้นใค่มาฮับใจ๊เฮา มาฮับใจ๊เฮาอะ ปี้น้องต้านผู้ฟัง แต่ถ้าเฮาเลือกเข้าไปแล้ว โอ้ มันบ่เข้าท่า จี๊ตางใดก็แล้ว มันกว้าง 1 เดือนไปข้างหน้า จะลงกลอนติ๊กๆ เนี่ย อันนั้นก็ว่าไปแบบนึ่ง ในฐานะตี้เฮาเป๋นผู้นำเนี่ย ทำอะหยังไปก็ต้องทำหื้อเป๋นแบบ เป๋นตั๋วอย่างกับคนตังหลาย เป๋นผู้ตี้มีความเสียสละ นั่งในหัวใจ๋ของจาวบ้าน นั่งในหัวใจ๋ของสังคมชุมชน โดยบ่มุ่งหวังอามิสสินจ้าง เปิ้นเถิงบอกว่าคนตี้จะมาเป๋นผู้นำคนได้จะต้องมีความพร้อมหลากหลายประก๋าน ถ้ามีความพร้อม จิตใจ๋บ่กว้างขวางปอเนี่ย ปี้น้องต้านผู้ฟัง อย่าไปเป๋น นอกจากจิตใจ๋กว้าง ความเป๋นอยู่ของตนเอง พื้นฐานของตนเองจะพร้อม ตางด้านจิตใจ๋ก็ต้องพร้อมตวยนะ ปี้น้องต้านผู้ฟัง ตางด้านจิตใจ๋ก็ต้องพร้อม ก๋านอู้ก๋านจ๋าก็ต้องมีสัมมาคารวะ จะอู้หยังหื้อกึ๊ด จะไปเป๋นคนเอียงไปตางซ้าย เอียงไปตางขวา จะไปถือตั๋วเองแน่ ทุกอย่างอะ ปี้น้องต้านผู้ฟังจะต้องมาพิจารณาก่อนแล้วอู้ คือถ้าเฮาอู้ออกไปแล้วมันทำหื้อเกิดก๋านเสียหาย บางทีกำอู้ออกไปนั้นมันถูกเฮา แต่มันบ่ถูกใจ๋เปิ้น เปิ้นเถิงมีกำบ่าเก่าว่า อู้หื้อเปิ้นฮักยากนักจักหวัง ถ้าจะอู้หื้อเปิ้นจังกำเดียวก็ได้ อันเนี้ยกำคนโบราณตี้เปิ้นแต่งแต้มเขียนไว้ กำบ่าเก่าวันนี้ กันว่าจะมัด บ่ต้องมัดด้วยป๋อ กำปากกำคอ ก็มัดกั๋นได้ หมายเถิงว่าเฮาจะมัดจิตมัดใจ๋ ปี้น้องต้านผู้ฟัง เฮาบ่ต้องเอาเจื้อก บ่ต้องเอาขะแจมือ บ่ต้องเอาเจื้อกเหล็ก บ่ต้องเอาป๋อ บ่ต้องเอาฟาง บ่ต้องหยังสักอย่างมามัด มัดกั๋นด้วยใจ๋เนี่ย ปี้น้องต้านผู้ฟัง ด้วยกำปากกำคอเนี่ย คนเฮาถ้ามีความจริงใจ๋ต่อกั๋น ปี้น้องต้านผู้ฟัง คนไหนถ้ามีความจริงใจ๋ต่อกั๋นเนี่ย คนคนนั้นตกน้ำบ่ไหล ตกไฟบ่ไหม้ เวลาประสบภัยพิบัติมา ก็เปิ้งปะอาศัยกั๋นได้ แต่ถ้าเอามาวอกใส่กั๋นเหีย อู้ต๋ามภาษาจาวบ้านเนาะ วอกใส่กั๋นเหีย หำกำใผตึงบ่เจื้อขี้หน้ามันนะ นะ มีหลายคนมาอู้ฮู้ฟัง โอ้ย หมอนี่มันตึงวอกกั๋นลั่นขนาดเลยนะ วอกกั๋นลั่น ยืมตังค์ใผบ่เกยใจ๊สักเตื้อว่ะ เออ จะไปพดมาตางนี้เน่อเนาะ บ่ใจ้คนตางบ้านเฮาตี้ไหนบ่ฮู้เน่อ เขามาอู้ฮู้ฟัง เมินมาแล้ว กำผิดหู บ่สู้มวลมิตร ย่อมมีตั๋วห้องสันดาน ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟาดฟาดกั๋นเสียงดังกิ้งก้องแหง ในแตกจัก อันปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต่างคนต่างก็มีความนึกกึ๊ดบ่ตรงกั๋น ก๋านอู้จ๋าจะหื้อมันถูกใจ๋ทุกคน ย่อมเป๋นไปบ่ได้ มันจะต้องมีกำใดกำนึ่งตี้กระทบกระทั่งกั๋น อันนี้ถือเป๋นเรื่องปกติธรรมดา ปี้น้องต้านฟังจะไปถือไปเกียดกั๋น เพราะถ้าเฮาบ่ได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ จาตินี้เฮาย่อมบ่มาปบมาปะกั๋น เมื่อเฮาได้มาปบมาปะกั๋นก็ถือว่าเฮาได้ทำบุญร่วมกั๋นมาตั้งแต่อดีตจาติ จาตินี้เลยได้เกิดมาปบมาปะกั๋น ได้เป๋นปี้เป๋นน้อง ได้ฮู้จักมักคุ้น ได้เปิงปะอาศัยกั๋น ต๋ามโบราณเปิ้นว่า มันบ่ใจ้มีห้วยนี้ห้วยเดียว ห้วยหน้าก็มีอยู่ หรือว่ามันบ่ใจ้มีติ๊ดนี้ติ๊ดเดียว ติ๊ดหน้าก็มีอยู่ หรือมันบ่ใจ้มีวันนี้วันเดียว วันหน้าก็มีอยู่ วันใดวันนึ่งเฮาอาจได้เปิงปะอาศัยกั๋น ปี้น้องต้านผู้ฟัง บ่เปิงยังก็เปิงยังอะ เพราะฉะนั้นจะต้องมีความสมัครสมาน ฮักกั๋นไว้ สามัคคีกั๋นไว้ จะเยียะหยังหื้ออู้จ๋ากั๋น เป๋นเสมือนปี้น้อง อันนี้ดีกา อันนี้บ่ดีกา เหมือนกับผู้แทนตี้เปิ้นก่ำลังหาเสียงอยู่ตึงวันตึงวันเนี่ย เฮาก็ต้องมาพิจารณาว่า เออ จะเอาใผดีเนาะ อันนี้เป๋นสิทธิ์ของแต่ละท่าน ตี้ต้องมาใจ๊สิทธิ์ใจ๊เสียง ในวันตี้ 14 นี่มีก๋านเลือกตั้ง อันไหนดี อันไหนฮ้าย ท่านก็ต้องใจ๊สติปัญญาพิจารณาด้วยตนเองนะ อันนี้ก็นำมาฝากเน้อปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาต้องฮักษาค่าของความเป๋นคน ทุกคนมีศักดิ์ศรีหมด ปี้น้องต้านผู้ฟัง บ่ว่าจะอยู่ในระดับไหนนะ มีค่ามีศักดิ์ศรีเหมือนกั๋นทุกคน เฮามีสติปัญญา ปี้น้องต้านผู้ฟัง ก็หื้อกึ๊ดนะ กึ๊ด เอาความนึกกึ๊ดของตนเองตี้กึ๊ดว่าถูกต้องแล้ว ปฏิบัติ ปฏิบัติ เหมือนกับกำตี้ว่า ตุ๊กข์บ่มีกิ๋น บ่มีใผตามไฟต้องต้อง ตุ๊กข์บ่ได้แต่ง บ่ได้ย้อง ญาติปี้น้องดูแคลน เปิ้นจาวบ้านเล่าหัว บ่ได้กระนุ่งเสื้อเก่าละคิริเนี่ย แต่มันจะมีอยู่อย่างนึ่งนะ ปี้น้องต้านผู้ฟัง เต้าตี้ได้สังเกตมาเนี่ย ก๋านแต่งก๋ายเนี่ย มันมีความสำคัญเหมือนกั๋นเนาะ จะเล่าหื้อฟังในขณะนึ่ง ช่วงใด ช่วงนึ่งอะ ไปอยู่ตี้กรุงเทพฯ ไปทำภารกิจหยัง จ๋ำบ่ได้ โอ้ มีอยู่วันนึ่ง ปี้น้องต้านผู้ฟัง เฮาลงจากเครื่องก็นั่งแท็กซี่ไปเลย บ่ตันได้ถ่ายผ้าถ่ายครัว บ่ได้เข้าตี้พักเตื้อ ก็ไปแวะกิ๋นข้าวก่อน โอ้ เสี้ยงนักเนาะ กิ๋นคนเดียวนะ ข้าวจานนึ่ง กับแกล้มสองอย่าง น้ำขวดนึ่ง เสี้ยง 200 ป๋าย อันนี้มาอู้หื้อฟังบ่ได้นะ เสี้ยง 200 ป๋าย ตกถามวันเข้าตี้พักละ เฮาว่างจากภารกิจนุ่งเตียวก้อมเนาะ เตียวรัด เตียวขาเกิ่งนั่นนะ พอดีเตียวเฮามันอยู่ในกระเป๋า มันอัดกั๋นไปอะ ยับยุยี่หน้อย เสื้อก็อย่างเดียวกั๋นนะ ใส่เสื้อยืด ปกติสตางค์เนี่ย ป้อหลวงตึงบ่ใจ้มีกระเป๋าโล เพราะเฮาแพ้กระเป๋า แพ้กระเป๋าตังค์ สตางค์เนี่ยถือว่ามันเป๋นของมีก้า เป๋นของสูง ป้อหลวงมักจะเอาสตางค์นี่ห่อกับผ้าเช็ดหน้าเนาะ คันใผหันก็มุ้ยปากใส่ เอ้ย คนบ่าเก่า สตางค์ห่อผ้าเช็ดหน้า แล้วมันตึงบ่หายโลก ถ้ามันหายมันตึงหาย ตึงปกมันนะ ตึงผ้านะ แล้วก็ไปนั่งกิ๋นข้าวก็ไปตี้เก่านะ สั่งกิ๋นตี้เก่านั่นนะ วันแรกนั้นใส่แว่นต๋าเนาะ ต๋อนวันนั้นนี่เฮาบ่ได้เอาแว่นต๋ามา โอ้ย ลองเป๋นคนธรรมดาธรรมดาพ่อง แต่งตั๋ว ใส่เกือกฟองน้ำเกือกแตะเนาะ ไปนั่งกิ๋น เสี้ยง 60 บาทอะ ปี้น้องต้านผู้ฟัง แต่งตั๋วดีไปกิ๋นเสี้ยง 200 ป๋าย แต่งตั๋วนุ่งผ้ายอกไปเสี้ยง 60 บาท นี่เปรียบเทียบหื้อฟังบ่ได้ ว่าก๋านแต่งก๋ายนี่สำคัญเหมือนกั๋นเนาะ คนเก่งมีได้ในทุกที่ คนดีมีได้ทุกแห่งหน ความสุข ความตุ๊กข์ ต้องพบเจอ ต้องปะได้ในทุกคน จะต้องปะทุกคนอะ ความสุขความตุ๊กข์เนี่ยมันอยู่ตี้ตั๋วเฮาน่ะ ปี้น้องต้านผู้ฟัง มันบ่ได้ไปอยู่ตี้ไหนอะ อยู่ตี้ตั๋วเฮาเนี่ย บ่มีใผเซาะมาหื้อ เพราะฉะนั้นในภาวะเศรษฐกิจอย่างตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เฮาต้องอยู่ด้วยสติ เมื่อเฮามีสติปัญญาเฮาเกิด อย่างเฮาอยู่แถวบ้านนอกเนี่ย อาหารก๋านกิ๋นเนี่ย บ่เดือดร้อนอย่างเต้าใด เซาะผักเซาะไม้ต๋ามคอกฮั้ว อยู่ใก้แพะใก้ป่าก็เซาะเห็ดเซาะหยังก็มาแก๋งกิ๋นกั๋นไป ก็ป้นไปเป๋นคาบเป๋นคาบ ขอหื้อมีข้าวเต๊อะนะ สมัยก่อนคนเฒ่าแก่เปิ้นสอนอั้นน่ะ ขอหื้อมีตี้หลับตี้นอนแล้วมีข้าวไว้ในหลอง มีข้าวไว้ในหม้อ เป๋นว่าอยู่ได้ละ แต่ถ้าเฮาอยู่ในเมืองอะ ปี้น้องต้านผู้ฟัง อยู่ตี้สังคมตี้มันเจริญอะ มันเจริญนักขนาดเลยอย่างเงี้ย มันเจริญนักเพราะหยัง เพราะบ้านจัดสรรมันนัก บ้านจัดสรรมันนัก ไฮ่นาบ่ใค่มีแล้ว เดี๋ยวนี้ก๋ายเป๋นบ้านจัดสรรหมด มีคนเข้ามาอยู่นักหนาปาปั้น จาก 100 สอง เป๋น 200 300 400 500 เมื่อคนมันนักขึ้น ปี้น้องต้านผู้ฟัง สภาพสิ่งแวดล้อมจะมากิ๋นต๋ามฮั้วต๋ามฮาวบ่ได้แล้ว เพราะคนมันนักขึ้นมา จะต้องซื้อ สตางค์ 100 นี่บ่ใค่ปอนะ วันนี้นะ วันค่ำเนี่ย ตางค์ 100 บ่ปอ ต้องใจ๊จ่ายวันนึ่งไป 200-300 ปู้น เพราะอาหารก๋านกิ๋นแต่ละมื้อเนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮาทำคนเดียวมันตึง 100 ป๋ายปู้นน่ะ เนี่ย หลายๆ บ้าน หลายๆ จอง หลายๆ คนเนี่ย เถิงบ่ทำอาหารก๋านกิ๋นคนเดียวไปซื้อเอาไง 30 บาท 20 บาทเนี่ย เพราะฉะนั้นสตางค์เนี่ย เป๋นสิ่งตี้สำคัญตี้สุด ปี้น้องต้านผู้ฟัง ถ้าเฮาได้มาโดยง่าย มันก็เสี้ยงไปโดยง่าย แต่เฮาได้มาโดยน้ำบ่าน้ำแฮง โดยตี้เฮาไปเยียะก๋านทำงาน จ๋นกว่าจะได้สตางค์มานี่เดือนนึ่งก็โล เฮาจะต้องฮู้จักกิ๋นจักใจ๊นะ เพราะสตางค์มันจะทำหื้ออยู่ได้ บางอย่างสตางค์ก็มีความจ๋ำเป๋น อย่างเปิ้นอยู่ตางบ้านนอกเนี่ย โอ้ บ่ล่ำได้ใจ๊สตางค์ หลายๆ บ้านหลายๆ จอง อย่างมีอยู่วันนึ่งป้อหลวงไปซอกกิ๋นข้าวตอนนะ ซอกหาร้านก๋วยเตี๋ยวต๋ามบ้านมันตึงมี ปี้น้องต้านผู้ฟัง ร้านขายของชำก็บ่ใจ้ขายของกิ๋นของหวาน บ่ใจ้ขายอาหารกับข้าวนี่มี ขายไปตังผงซักผ้า น้ำอบ ขายไปตังของแห้งอะหยังปู๊น บ่ใจ้ปรุงแล้วกิ๋นได้ในหั้นเลยนะ บางบ้านมีนะ ปี้น้องต้านผู้ฟัง บ่มีร้านอาหาร เลยบ่ได้กิ๋น ปิ๊กมากิ๋นข้าวบ้านประมาณสัก 3-4 โมงนั่นนี่ อันนี้มาอู้หื้อฟัง ตี้เอามาอู้หื้อฟังอย่างเงี้ย เพราะว่าเศรษฐกิจในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันสะเทือนบ่ใจ้เฉพาะบ้านเฮา ไปทั่วโลก ลองฟังข่าวเถอะ อย่างใผอู้มาเนี่ย บอกว่า เออ น้ำมันเนี่ยขึ้นตึงวัน บางทีอย่างเปิ้นเร่งขายของ บางทีอย่างเปิ้นจุละอ่อน วันนี้ขึ้น 50 สตางค์ วันพูกลง 25 บางทีลดลงมา ลดลงมาตึงวันละ วันนี้ลดน้อย วันพูกก็ลดน้อย วันฮือขึ้นหำละเนี่ย คือถ้าลดวันก็ขึ้นหำวันอะ หรือบางทีลด 2-3 วัน แถม 2-3 วันปิ๊กขึ้นหำละอะ เหมือนกับเปิ้นเล่นอะ อันนี้มันเกี่ยวกับภาวะ ปี้น้องต้านผู้ฟัง มันบ่ใจ้มีกับบ้านเฮาเมืองเฮา มันเดือดร้อนกั๋นไปทั่วโลก เมื่ออย่างตึงวันตึงวันเนี่ย หลายๆ คนเดือดร้อน บางคนปอไห้ ก้าไฟมันเสี้ยงนัก อันนี้มันเป๋นความจริงนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาใจ๊นักมันก็เสี้ยงนัก นี่เฮาบ่เถียง เพราะมันฮ้อน ถ้าแอร์บ่เย็นก็ต้องเอาพัดลมเข้ามาจ้วย ก็เพิ่มเข้าไปหั้นหำละ ถ้าบ้านใผมีหลายห้อง มีแอร์หลายตั๋ว ก็จ๋ำเป๋นต้องเปิดตึงหมด เหตุตี้เฮาเปิด เพราะเฮาคิดว่า โอ้ ภาคก๋างวันก็ยากก๋าน ยากแต๊ยากว่า เวลาจะหลับจะนอนก็หื้อมันได้หลับได้นอนเต๋มตี้ เพราะฉะนั้นมันเป๋นภาวะ บ่ว่าจะเป๋นอากาศฮ้อน บ่ว่าจะเป๋นอะหยังสะป๊ะสะเป๊ดตี้เป๋นภัยตางสิ่งแวดล้อมในตั๋วของคนเฮาเนี่ย ก็ลามมาเดือดเถิงก้าไฟ อันนี้มีความจ๋ำเป๋น เพราะว่าใจ๊ของเปิ้น เฮาก็ต้องใจ๊จ่ายหื้อเปิ้น มันก็เสี้ยงไปต๋ามตี้เฮาใจ๊นะ ถ้าเฮาใจ๊นักก็เสี้ยงนัก เฮาใจ๊น้อยมันก็เสี้ยงน้อย มีอยู่วันนึ่งป้อหลวงเนี่ยไปอู้ มีหลายคนนะ ตึงอู้ใผฟังนะ มาอู้เนี่ยนี่ ตึงอู้ใผฟัง อายเปิ้น ไปอู้ไฟฟ้าเนาะ เพราะหันในบิลนั่นน่ะ หันในบิลไฟฟ้าน่ะ ว่าถ้าท่านจะใจ๊สิทธิ์สมาชิกของผู้ตี้ได้ฮับก๋านจ้วยเหลือเกี่ยวกับสวัสดิการของรัฐนี่เนาะ เปิ้นจะจ้วยก้าไฟ 350 บาทนี่นะ เฮาอ่านตี้กับบ่ตี้บ่ฮู้ ความหมายมันจะเป๋นจาใด เฮาบ่สนใจ๋ พอฮู้ว่าถ้าใผมีสิทธิ์ตี้ใจ๊สวัสดิการของรัฐ สามารถไปสมัครขอใจ๊สิทธิ์ได้ เปิ้นจะจ้วยก้าไฟเดือนละ 350 บาทนี่นะ ด้วยความตี้เฮา ตี้บ้านป้อหลวงนี่มันเสี้ยงก้าไฟนักเนี่ย แล้วก้าไฟนี่มันบ่ใจ้เป๋นใจ๋เฮานะ ไฟนี่นะ ก้ามามืดฟ้ามืดฝน ลมพ่องบ่ลมพ่อง ไฟดับละเนี่ย บางทีเฮาจัดรายก๋านไป อู้ไปกำสองกำ ไฟดับเนี่ย ถ้าไฟดับเนี่ย ปี้น้องต้านผู้ฟัง คือหมดสิทธิ์ละ ตี้จะปบปะปี้น้องต้านผู้ฟังได้ เพราะถ้าไฟดับปุ๊บนี่มันล่มหมดหรอก ตี้คอมพิวเตอร์ของป้อหลวงเนี่ย ข้อมูลมันจะหายไปหมด โปรแกรมของสถานีก็จะล่มไปหมด กว่าเฮาจะมาตั้งใหม่ มันใจ๊เวลาเป๋นเกิ่งชั่วโมงน่ะ ปี้น้องต้านผู้ฟัง บางเตื้อก็มาคิดน้อยใจ๋ว่า เอ๊ะ ก้าไฟเฮาก็จ่ายบ่เกยขาด เปิ้นก็มาซ่อมมาแป๋งหื้อตลอด ลมก็บ่แจ้นัก ฝนก็บ่แจ้ตกนัก ว่าไฟดับติ๊กๆ มาดูแกล้งเฮาอะ เฮาก่ำลังจัดรายก๋าน ถ้ามันดับกำนะ ปี้น้องต้านผู้ฟัง บางทีเฮาเผลอ เฮาบ่ตันได้ไปถอดปลั๊ก บ่ว่าก๋านน้ำอุ่น ก๋านน้ำฮ้อน ตู้เย็นเนี่ย เครื่องเวฟเนี่ย เครื่องคอมพิวเตอร์ เครื่องถ่ายเอกสาร โทรศัพท์เนี่ย ปี้น้องต้านผู้ฟัง เออ มันดับไป เฮาเข้าใจ๋ว่า เออ มันตึงเมินอยู่ มันจะมา เฮ้อ กำเดียวมาเลยฮะ ทำหื้อเครื่องเฮาน็อกไปหลายเตื้อเหมือนกั๋น อันนี้โต้ษใผก็บ่ได้ มันเป๋นภัยตี้เกิดจากมนุษย์นี่แหละ ก็ขณะนี้ปี้น้องต้านผู้ฟังก็ฮับฟังรายก๋านสาระสัพพะ จากตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน สถานีวิทยุวัดฝายหินนั้นเป๋นของปี้น้องคนฟังกู้ต้านเน่อ ปี้น้องต้านผู้ฟังตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง จะได้ฟังเสียงมันชัดเจน จะอยู่ตวยกั๋นไปเมินๆ นะ ตางสถานีก็ฝากไว้กับปี้น้องต้านผู้ฟังเน่อ จ้วยกั๋นคนเล็กละน้อยทะนุบำรุงสถานี ก่อนตี้จะนำรายก๋านจากไปในคืนวันนี้ ก็ฝากกำตี้เป๋นสุภาษิตของคนแต่ก่อนเปิ้นบอกว่า กิ๋นบ่จ้างก็เป๋นหนี้ ขี้บ่จ้างก็เป๋นกำ กระทำตั๋วบ่ดี เปิ้นก็เล่า ก็มีความหมายว่ากิ๋นบ่เป๋น กิ๋นบ่จ้างก็เป๋นหนี้ มีสตางค์บ่จ้างใจ๊ ใจ๊ไปโดยบ่ประมาณว่า เอ๊ะ วันนี้กูใจ๊แต่อี้ วันพูกกูใจ๊แต่อั้น ใค่ได้ก็ได้ จะใค่จ่ายหยังก็จ่ายโดยบ่กึ๊ด อันเนี้ยปี้น้องต้านผู้ฟังอันตราย เพราะฉะนั้นก็หื้อบริหารตนเอง ครอบครัวของตั๋วเก่า ด้วยความระมัดระวังในยุคตี้มันมีเศรษฐกิจเป๋นอย่างอี้ ซึ่งมันสะเทือนไปทั่วโลก บ่ใจ้มีก้าบ้านเฮา ก็ขอนำรายก๋านจากไปก่อน ปี้น้องต้านผู้ฟัง ขอหื้อกิ๋นได้นอนหลับ ฝันดีเหมือนกั๋นกู้คู่กู้คน จากกับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ